งามแฮง สบายดี สบายดี อ๋อ โธ่ ฮอดแล้วพี่น้อง ฮอดแล้ว ฮอด จักสิฮอดไส แต่ว่าฮอดสะพาน ฮอดขัวแห่งหนึ่ง กะถือว่างามเนาะพี่น้องเนาะ มาเห็น อัตตปือนะเนาะ แม่นอยู่บ่อัตตปือ แต่ว่า อันนี้บ่เขาเอิ้นดอนโขงนะบ่นี่ ฮะ อันนี้บ่เขาเอิ้นดอนโขงนะ โอ้ย เจ้าบ่จักบ่น่ะ ฮะ บ่จักซะบ่ ดอนยังน่ะ บ่จักคือกัน ถ้าจำบ่ผิด อ่ะ เอ้ยนุ่น เอ้ยนุ่นอุ้มมา เอ้ยนุ่นอุ้มมา โอเค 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 มันตาบอดจูงตาบอดนะ ว่าแล้วก็ได้ บ่มีไผจักเด้ ต้องมาว่ะ โดย งามบ่ งามบ่ งามเนาะ มาแวะชมวิวกันจักหน่อยพี่น้องเอ้ยเนาะ ถือว่าคักพอสมควรอยู่ มันมีบ้านคนแม่นบ่ มี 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 ดอนโขง ดอนโขง โดย สิ ฝั่งนี้ก็เป็น แต่ว่าฝั่งนี้มีภูหลายหั่น เขาเจ้าหา พี่น้องมาฮอดแล้วเด้อ พี่น้องเด้อ ฮะ องค์พักสุดเมียงก็ยังแขวงจำปาสักอยู่บ่นี่ บ่แม่นฮอดอัตตปือหรอบ่ เฮากำลังสิขึ้นสะพานแห่งหนึ่ง รู้สึกว่าเป็นแม่น้ำโขงนี่แหละ กำลังสิข้ามได้พี่น้องเนาะ กำลังสิข้าม แม่นแม่น้ำโขงบ่ลูก ก็คิดว่าแม่นๆ เลยนะ แม่น้ำโขงนั่นแหละ กำลัง ข้อยว่ามันบ่แม่น มันไปนครพะเพ็งบ่ ยังบ่แม่นนะ นครพะเพ็ง เอาละเด้อ บาดนี้เด้อ เด้อ ลูกศรมันส่งมาบอกครับว่าครับ กำลังสิพากันไปลี้ผีพี่น้องเนาะ อ๋อ แม่นแล้ว แต่ว่ามาฮอด อ๋อ มันต้องข้ามไปเส้นนั้นเนาะ เฮามาฮอดแม่น้ำแห่งหนึ่ง ก็รู้สึกว่าเป็นแม่น้ำโขงนั่นแหละบ่ น้ำโขง พี่น้องเอ้ย ก็เพิ่นว่าลี้ผีเนี่ยก็เป็นสายของแม่น้ำโขงหั่นแหละแม่นบ่ แม่น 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 เป็นไหลที่มันไหลมาหั่นนะ มันคือแยกสองแยกว่ะ แต่ว่างามแฮงพี่น้องเอ้ยเนาะ วิวนี่ อีก 400 เมตร เลี้ยวซ้ายหักศอก เลี้ยวซ้ายหักศอก อ่ะ มาพี่น้องมา ต่างคนต่างบ่เคยมานะพี่น้อง เฮามานำสิรินี่แหละนี่ จังหน้านี่ โอเค บอกให้ นี่เด้ น่ะ ป้ายไปเจออยู่นี่น่ะ คันมันสิแม่น เลี้ยวซ้ายหักศอก แล้วเลี้ยวขวา บ่ นี่ก็ทางเขาเจ้ามา หักศอกอยู่ดิ จักถูกจักผิดแหละ แม่นแล้ววะ นี่แต่น่ะ เออ เอานี่เด้ แต่ว่ามันคือบ่บอกเนาะ ไป แต่ว่าไปเดาไปแหละ เฮ็ดได้ บ่ผิดดอก บ่ผิด เดี๋ยวถามแม่แล้วนี่ ขวา นี่ เดี๋ยวถามแม่แล้วกัน แล้วก็ได้ ไปน้องฟอส สบายดีแม่ อันนั้นลี้ผีไปทางนี้บ่ อันน้ำตกลี้ผีหั่นนะ นครปะเพ็ง นครปะเพ็งบ่ น้ำตก เออ โดย ขอบใจ ขอบใจ แม่นๆ เขาจะไปลี้ผีหั่นนะ โอเค ขอบใจ ขอบใจ คนพื้นที่เพิ่นก็ยังบ่ฮู้ บ่ ไปนำสิรินี่นะ ถืกแล้วนี่ กันตัวกันแม่นสิริ ให้สิริมันนี่นะ เออ กำลังเดินทางไป น้ำตกนครพะเพ็ง เออ แม่นแหละ นี่แหละ ไปต่ออีก 1.5 กิโลเมตร โอเค เดี๋ยวเราไปถามคนทางหน้าอีก เผื่อเขาเจ้าจักเด้ แม่ตู้นี่เราบ่จัก แต่ว่าน้ำตกนครพะเพ็งนะ แต่ก็สิริมันก็บ่ตั๋วนะ จุดใหญ่ๆ นี่นะ มันก็ส่วนหลายมันก็บ่ค่อยตั๋ว แต่ว่าหันก็ข้ามน้ำอีกบ่ เลาะแม่นโคกไปพุ้นเห็นบ่ ข้ามน้ำ เฮาต้องเข้าในกลางเกาะบาดนี้ เข้าไปในกลางเกาะ นี่น่ะ กลางเกาะนี่นั่นน่ะ กลางเกาะ ไผเด้อสิจักไป เบิ่งกันเด้อ โอ้ นี่แฮงแล้วเด้อนี่ โอ้ ประมาทแล้วติ เตะแล้วเราชี้ไปหา โอ้ นักเดินทางบ่จักติ เออ โอ้ โอ้ย อยู่หั่นแล้วก็ไปปิ้งปลากินตลอดเพิ่นว่า อยู่ เออ กำลังเดินทางพี่น้อง กะเดินทางมาไกลพอสมควรแล้วเนาะพี่น้องเนาะ เดี๋ยวไปเห็นคนอีกจักหน่อยสิถามเขาเจ้าอีกก่อน แต่ว่ามันมาถืกบ่หั่นนะ แต่ว่าเฮาก็ตามสิริมาแหละ บ่ได้เลี้ยวใส่เลย เป๊ะๆ มา ก็สิได้ข้ามสะพานเลย แม่นๆ นะหำเด้อ แม่ถ่ายกินเลย ให้จำให้นี่ เดี๋ยวถามยายน้อย โดยสบายดี อันว่าไปน้ำตกนครพะเพ็งนี่อยู่ไสครับ ไปทางไหนเจ้า อ่ะ ลี่พีหั่นนะ ยิงยาวพุ้นเลยเหรอวะ เออ ทางนี้ถืกบ่ บ่ บ่ถืก เอาแล้ว สิริตั๋วเฮาแล้ว มานำสิริ สิริตั๋วแล้วบัดนี้ เดี๋ยว ยิง เดี๋ยว อ๋อ ทางนี้มันสิหก มันไปยากเนาะ มันดอนเด้ มันเข้าดอนนี่ เออ เออ แล้วมันมีกองขามอีก มันมีตะบักหน่อย เออ โอ้ ขามบัก อ๋อ ต้อง โอ้ เฮ้ย เฮ้ย โดย ยังอีกไกลบ่เจ้า อีกไกลบ่ อีกไกลบ่ ประมาณ 10 ปลายหลักนี่แหละเนาะ ในนี่มันบอกว่า 22 หลัก โอ้ เออ ดีบ่ไปไกลกว่านี้ เออ เออ สิริตั๋วกันอีหลีบ่ เราขายเสื้อผ้าเลย สิริตั๋ว งามแท้ ที่เสื้อมันเราบ่ ปึ๊บ ไปนำทางดิ เอาว่าคนละโต นี่ใส่อีกติ ไป สิริ อีก 600 เมตร สิริตั๋ว เลี้ยวซ้าย แสดงว่าเราต้องกลับขัวไปอีก โดย คุณได้ออกทางใหญ่คุณได้พอดี ดีแล้ว ดีแล้ว เอาแล้ว สิริ ดี เห็นเฮาแล้ว ดีแล้วตัดสินใจถามคนได้นี่พี่น้อง คันว่าบ่ถามก็แม่นสิข้ามดอนไปเลยๆ บาดนี้ เอ๊ะ คือเป็นได้นี่ มันเป็นบั๊กเอาอะ เป็นบั๊ก ข้ามบั๊ก ร้อน เป็นร้อน แม่ลูกอยากได้หยังนะ อยากได้นั่นเลย กันสิซ่าก็ซ่ามันก็นี่แหละ บ่ดีบัด อย่าปา ขอเฮ็ด ขอถ่ายคลิปมาให้แม่ว่า ซ่าน้ำตัวหลงทางอยู่แล้วเนาะ ซ่าน้ำตัวหลงทาง เดี๋ยวยังน้อยหากะ 2 โมงครึ่งนึง ใกล้แล้วเด้ น่าทำขนาดนี้เนาะ น้ำท่วม เบรกก่อน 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 มา มากลับมาทางเก่าบัดนี้พี่น้องเอ้ย แต่ว่าก็สิแม่นน้ำโขงติเนาะนี่เนาะ มันเป็นดอนแน่เลยเนาะ สะพาน ดอนนะ ดอนเนี่ยมันก็ แต่ว่าสะพานงามแฮงพี่น้องเห็นไหม สะพานได้เรื่องอยู่ คือมีเฮือนบ้านคนอยู่กลางเกาะ แม่น มันเป็นดอนได้ซ้ อ้าว แสดงว่ามันให้เฮาเข้าหั้นกินนี่นะ แม่น แม่น เข้าไป ลงถ่ายรูปบ่ นี่เขาเจ้าถ่ายรูปกันเต็มอยู่ เอารถใหญ่ที่ ก็รถใหญ่นี่เนาะ ถ่ายบ่ 300 เมตร เลี้ยวขวา เป็นที่ระลึก งามไหมเนาะ เอาได้มาแล้ว เอาไป เนาะ เอาสิพาไปใช้มาเที่ยว ลงมาเฮ้ย สัก ถ้าบ่พอ 5 นาทีลงมา ถ่ายรูปกันมา เออ อุ้ย งามแฮง พี่น้อง งามแฮง งามแฮง สบายดี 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 อ๋อ โธ่ ฮอดแล้วพี่น้อง ฮอดแล้ว ฮอด จักสิฮอดไส แต่ว่าฮอดสะพาน ฮอดขัวแห่งหนึ่ง ก็ถือว่างามเนาะพี่น้องเนาะ มาเห็นแล้วก็ได้ สภาพถนนหนทางเนาะพี่น้องเนาะ คักอีหลีอีหลอ เขาเจ้าเฮ็ดขัวข้ามอยู่นี่ก็ได้ เขาเจ้าหาปูหาปลาผู้เท่านั้นก็ได้ นี่เป็นกล้องจาก iPhone 17 เด้อพี่น้องนะ เป็นกล้องจากที่โทรศัพท์ที่เอื้อยเพิ่นฝากมาให้บอลลี่หั่นแหละ นี่ เขาเจ้าหาปูหาปลากันเท่านั้นก็ได้ งามแฮง อัตตปือ ได้ไหมเนาะ แม่นอยู่บ่อัตตปือ แต่ว่า อันนี้บ่เขาเอิ้นดอนโขงนะบอลลี่ ฮะ อันนี้บ่เขาเอิ้นดอนโขงนะ โอ้ย จ้าบ่จักบ่น่ะ ฮะ บ่จักซะบ่ ดอนยังน่ะ บ่จักคือกัน ถ้าจำบ่ผิดนี่น่าจะนี่แหละ ดอนโขงที่เขาเจ้าเอิ้นว่าดอนโขง ดอนโขง ที่ว่าอันกะ ไอ้อยู่ในเมืองอันว่าแขวงอัตตปือนี่แหละ มันเมืองอีหยังนี่ มันเป็นเหล็ก เป็นเหล็ก อ่ะ เอ้ยนุ่น เอ้ยนุ่นอุ้มมา เอ้ยนุ่นอุ้มมา โอเค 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 มันตาบอดจูงตาบอดนะ ว่าแล้วก็ได้ บ่มีไผจักเด้ ต้นไม้วะ โดยงามบ่ งามบ่ งามเนาะ มาแวะชมวิวกันจักหน่อยพี่น้องเอ้ยเนาะ ถือว่าคักพอสมควรอยู่ มันมีบ้านคนแม่นบ่ มี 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 ดอนโขง ดอนโขง โดย เป็นช่องแยกลงไปเนาะ เป็นอันน่ะ เป็นแม่น้ำแยกลงลุ่มพุ้น บ่เคยมาดอกพี่น้องเอ้ย เดาเอาสิได้ คันว่าผิดถืกจั่งใดก็คอมเมนต์มาได้เด้อเพิ่นเด้อ เอาพี่ พี่ ฝั่งนี้ก็เป็น แต่ว่าฝั่งนี้มีภูหลายหั่น เขาเจ้าหาปูหาปลา ก็อันเดียวกันนั่นแหละเนาะ เออ อยู่นี่สิเป็นวัดเลยเบิ่งทรงนี่ โอ้ ลุงเอ้ย ไผได้เฮือนอยู่นี่เนาะ วิวคักอีหลี เออ งามงามงามเฮ้ แต่ว่าน้ำบ่เลิกปานใดเบิ่งทรงนี่ เออ เดี๋ยวไปหาปลา ไปหาปลาดีกว่า มาถ่ายรูป มาถ่ายรูปมา ถ่ายรูปให้มา มันบ่สะท้อนว่าทางนี้นะ บ่ นี่ นี่ทางนี้ ทางนี้ ทางไหน เอาแบบใด นี่มันเลือกได้อยู่ทางนี้ เก็บไว้เป็นที่ระลึกได้มาสักครั้งหนึ่ง ได้อยู่ ดนๆ สิได้มาเทื่อ ได้อยู่ ทางไหนงาม เอารูปคู่บ่ รูปคู่ก่อนบ่ ถ่ายให้ ไปแล้ว ให้ถ่ายให้มา เออ ครอบครัวก่อน เดี๋ยวก่อน เออ โอเค เอาหม่องไหน หม่องไหน เอาหม่องไหน เอาชิดเลยบ่ รถได้เหรอ เสียวรถได้เหรอ โอเค เด้อ เด้อ อ่ะ หนึ่ง สอง สาม หนึ่ง สอง สาม เอาเห็นเกิบบ่ เบิกก็ได้ หนึ่ง สอง สาม หนึ่ง สอง สาม อยากถ่ายรูปบ่ เอามาถ่ายนำป้ามาดิ อ่ะ ให้อุ้นนุ่นอุ้ม ถ่ายนำกันกับไอ้นุ่นนั่นแหละ มา มา พอถ่าย พอถ่าย โอเค หนึ่ง ยิ้มงามลูก นี่ ยิ้มงาม ยิ้มงามอยู่ลูก ยิ้มงามเลย ยิ้มงามเลย เอาเฮ็ดให้คนต้อง รถไปกัน บ่ รถไปกัน โอเค โอเค หนึ่ง หันหน้ามาพี่ลูก หนึ่ง งามลูกอะ พี่ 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 หนึ่ง สอง สาม หนึ่ง สอง สาม หนึ่ง สอง สาม อยากถ่ายรูป บ่อยากเข้าฮอดอันนี้บาด เออ งามแท้นี่ ฮะ มันเป็นนำคนถ่ายได้เรื่องอันนี้ไง เออ เป็นคนถ่ายสิ เออ ถ่ายบ่ล่ะ โอ้ ถ่ายแล้วอะ มา พออุ้มมา พออุ้มมา อ่ะ เอ้ยนุ่นถ่ายก็ได้มา ให้นุ่นถ่ายให้ อ่ะ เอาเบรกอันนี้ก่อน เบรกก่อน ไป ไป เดี๋ยวเดินทางต่อ บัดนี้พี่น้องมาแวะเอาวิวอยู่นี่น้อยหนึ่ง พี่น้องอยู่ริมโขงเนาะ ถือว่าวิวงามเด้ งามแฮง พี่น้องนี่เนาะ คักอีหลีอีหลอ วิวแบบว่าคักคัก สดใสแฮง เดินทาง นี่ กระเป๋าลายบักจอยเฮาสองเป๋า มีกับถุงดำนำอีกเด้ นี่ก็พี่น้องเนาะ เออ ไปเดินทาง เป็นหยังคือเจ็บเข่าแท้ ฮะ บ่ได้เฮ็ดหยังละว่าคืนนี่ เออ เจ็บเข่าเนาะ แปลกๆ อยู่เด้ เออ ไป พี่น้องไป กินหยังน่ะ ทาโว ทาโว โอ้ ไม่บ่ ไม่นั่นโตโยต้านี่ แคปชับ ไม่ใช่ มาลูกมา เป็นนั่งเพิ่นๆ ละบัดนี้ อยู่ไสสิริ เอาออกแล้วบ่นี่ ออกจากแผนที่แล้วบ่นี่ เออ เอาไหม เฮ็ดนิ่งๆ เฮ็ดนิ่ง ทางเลข 13 ใต้ ไปทางใด ชื่ออะไรเนาะ เลี้ยวขวา ผ่านมันให้เลี้ยวนี่ได้ เออ มันให้แม่ไปหม่องเก่าบ่ แล้วเลี้ยวซ้าย เอาเลย ไปเลย ไปเลย จะไปช้าแล้วไหม เอาแน่นโบ เอาไหม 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 อ๋อ มันไปโขดอยู่พุ่นบ่บัดนี้ แม่น มันให้ไปโขด หลายหม่องโขดเดลิสิริ สิริตั้งตัวกันดี โอเค เออ บ่ในติ๊กต็อกพาลุย พาลุยหญ้าบ่ นั่นก็เฮ็ดคอนเทนต์เด้นั่นน่ะ เออ เฮ็ดคอนเทนต์ก็จะเฮ็ดคอนเทนต์ซื่อ แต่มันก็ดงดีเลยบางที เออ บางทีก็ลงอยู่ อ่ะ เออ ที่เขียนนั่นน่ะ หมุนปลาหญ้าติเฮ้ย ลาดไป เลี้ยวขวา แล้วเลี้ยวซ้าย เลี้ยวขวาไปใส่อีก เขาจะไล่อะไรที่ เออ ซาเราได้ ซาเราได้ ไปรถเงี้ยละ อันนั้นพี่นี่ก็ได้ อีก 150 เมตร เลี้ยวซ้าย เจ้าให้ไปทุกที่ไปได้บัดมันก็เด้อ เออ พี่น้องเนาะ มันก็เด้อ เพราะว่าเราไปตามแผนที่แล้วกินนี่แหละ ไปถามชาวบ้านเขาบอกว่า ทางนี่หั่นสิริพาหลงหลายคนแล้วว่าซั่น เขาเจ้ามาถามแล้วก็ มันเป็นทางยากแฮง เขาเจ้าแนะนำให้มา มันต้องข้ามบัก กลับเลย กลับมาพี่อีก พี่น้องเนาะ ก็เลยแบบว่าเราก็เลยงงอยู่ตอนนี้ ว่าสิไปแบบใดนี่ ต้องถามเขาเจ้าอีกนี่ เออ มันก็ได้ สวยแล้วน่ะ อนุทาให้มาใช่ไหม จะบอกนะ ถามพี่ให้ กินนี่มันก็เป็นทางดีอยู่เด้ลุงเอ้ย เลาะ 500 เมตร เลาะโค้งไปฮะ บ่แม่น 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 เบิ่งก่อนเด้อ จะเปิดลงมาเปิดลงมาเปิด เหลือกหูเหลือกตา เบิ่งเบิ่งเบิ่งเช็ดให้ ถ้าไปตามเลาะโค้งฮะ พอแห้งเข้าหมู่บ้านเขาซื่อกลับออกมาอีก เวียนอีกบ่ โดย เดี๋ยวเด้อ จากสิฮอดบ่าย 3 มันก็สิฮอด 5 โมงแล้วบัด เลี้ยวซ้าย เดี๋ยวใช่ใช่อีก เข้าป่าบ่นี่บ่ แล้วเนาะ โตกะ อันนี้ก็ลงน้ำอีกวัน แต่ว่าบางที่ก็บ่เถียงเพิ่นได้ เพิ่นก็เป๊ะอยู่ได้สิรินี่ เพิ่นพาไปเป๊ะอยู่ เฮ็ดเป็นบางเทื่อนะครับ สิริพาหลง แต่ว่าเส้นทางบ้านเฮามันแบบหนึ่งอยู่ แต่ว่าถ้าอยู่ฝั่งไทยน่ะเป๊ะพี่น้องเอ้ย โอ้ย คำฝั่งไทยเนี่ยร้อยอยู่ แม่นๆ ร้อยอยู่ อยู่ฝั่งไทยยอมรับว่าเป๊ะอยู่ เบะๆ ก่อนก็ได้ เบะๆ ก่อนก็ได้ หลีถี่อาจปิดภายใน 1 ชั่วโมงหลังคุณไปถึง โดย สบายดีเอื้อย อันน่ะ อันลี่พีไปทางนี้บ่เจ้า อ๋อ โอเค ขอบใจ ขอบใจหลายๆ เออ เราบ่จัก เราบ่จัก เรามาแต่เชียงขวาง ถามพ่อนี่ก็ได้นี่ โอ้ สาวๆ สบาย สบายดีพ่อ อันน่ะ ลี่พีไปทางนี้บ่เจ้า อ๋อ โดย อีกไกลบ่พ่อ เออ โดย ขอบใจ โดย ประมาณ 10 ปลายกิโล โอเค นี่เนาะ นี่เนาะ ฮู้เรื่องแล้วสินะ เออ อ๋อ มันมีแต่ป้ายมันนี่นี่ พอดีเอ้ย ฮะ เรามาแต่เชียงขวางก็ถึงของเราอยู่ แต่มันหน้าตาดีแดดดีงัว ร้านกินดื่มบ่ โดย ดื่ม บ่จักเด้ โอเค พี่น้องเอ้ย กำลังเดินทางมาอีก ถึกแล้ว ถึกแล้ว มาไปตามสิริเนี่ย ลงอีหลี นี่คือลุงเว้าอีหลี นี่เฮาอยู่เส้นทางเลขที่ 13 ว่าซั่นเนาะ ประมาณ 10 ปลายลักเราอะ แล้วข้ามไปอีกได้เราบอกอะ แม่นข้าม เออ ข้ามขัว เออ ขัวนะบอกกิน แม่นสาวว่าข้ามขัวไป กล่องปริศนาหล่นเฮ้ย อ่ะแบบ ผมว่าดอก ว่าวินเลยสิมาถิ่มไปแถวนี้ ป๊าด ฝากมาให้บ่าวลี เพราะคักได้เนาะ เอาจ้ะ งึดนะเจ้า ฝากคือฝากแบบนี้ เออ ประมาณ 10 ปลายลัก ไปบ่ได้ เบิ่งนี่สิเข้ามาอีกนี่ เอ้า สิว่าแนวใดอีกนี่ เอ้า กำลังประมวลให้อยู่ บางทีมันเพิ่นโหลดแผนที่ อาจปิดภายใน 1 ชั่วโมงหลังคุณไปถึง คือสิปิดไวแท้ เออ แม่นอีหลีนี่ อีก 4 หลักเลี้ยวนี่ คันสิถืกเด้นี่ บ่ยันบ่แม่นอีกเด้อ 4 หลัก เออ หลงอีกบ่ แม่น ยันเข้า ยันเลี้ยวเข้าโนนคูเมื่อกี้นี่นะ เออ เฮาถามคนไปอีก เฮาก็ไปไกลๆ เราว่า 10 ปลายเนาะ แม่น เฮาก็กะเอา 10 ปลายหลัก เฮาก็ เฮาต้องเอาขี่ข่วงสะพานไปแล้ว แสดงว่าทางมันก็บ่ได้ยากดอก ซอกแซกมันซื่อไปเลยเนาะ ทางนะครับ มีรถบรรทุก แม่นแหละ แม่นแหละ รถน้อย ไปติดตามพี่น้องว่าเฮาสิฮอดกันตอนใดจังใด แต่ว่าก็บ่เฮิงแล้ว ตามเพิ่นว่าแหละ แต่ว่ามันอยากหลงนิดนึง เพราะบ่เคยมาเด้ ก็เป็นเรื่องธรรมดา ก็ยังดีว่าเฮามากลางเว็น แล้วก็เฮาได้มาถามกันเนาะ ถามได้อยู่ ไปเบรกก่อนจักหน่อยพี่น้อง ถามอะไรอีกเนาะ ตกลงแล้ว ยาย อันทางลีผีไปทางไหนจ๊ะ สิฮอดแล้วบ่ ลีผีเจ้า อีกไกลบ่ ลีผีนี่ โอ้ย บ่แม่นทางไหนเด้ลูก เอ้า นี่มันทางคอนพะเพ็งได้ล่ะ จะเข้าไปในนากระสังหำ จะก็มีเฮือข้ามไปอีก จังแม่นลีผีลูก ลีผี ข้ามไปมันก็มีบ่อน มีรถมีหยัง น้ำตกนครพะเพ็งแม่นบ่ยาย ฮะ อันนี้ทางไปไสอันนี้เจ้า คอนพะเพ็ง นครพะเพ็ง ไปนครพะเพ็งก่อนก็ได้ นครพะเพ็ง นครพะเพ็งมันมีน้ำตกบ่อยู่พี้กะ แม่นมี งาม ตัวนั้นลีผีก็มี อ๋อ แต่ว่าต้องข้ามเฮือตัวน่ะ แม่น ต้องข้ามเฮือตัวนี้ไปเลย รถก็ได้ อ๋อ อีกไกลบ่ตัวนี้เจ้า ไกลหนึ่ง เออ โอเค ประมาณ 5 หลัก 6 หลักนี่แหละลูก โอเค ขอบใจเด้อ เด้อ ขอบใจ มาแต่สวรรค์ เออ เฉพาะเนาะ เด้อ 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 เออ คนเหนือนั่นเนาะ ลีผีทางนี้ มันก็สิเป็นน้ำตกอันเดียวกันหั่นแหละ แม่น แต่ว่าตัวนี้สิอยู่ใต้กว่า แต่ตัวนั้นขี่เฮือใช่บ่ ต้องได้ข้ามเฮือบัดนี้ ข้ามวักนะ ญาติอีกเล็กน้อยอีกเนาะ ข้ามวักเลย ประมาณว่า ก็ย่าแล้ว ไปตัวนี้ก็ได้ วักเขาก็สิใหญ่อยู่เนาะ แต่ว่าไปเบิ่งตัวนี้ก่อนก็ได้ ยังอีก 5 หลักหนึ่ง ตัวนี้นี่สุดใต้เลยนะตัวนี้นะ โดย เฮามาสิฮอดอันน่ะ ชายแดนกัมพูชา แม่นบ่ลุง แม่น แม่น กัมพูชาลาวเด้พี่น้องนี่เนาะ แต่ว่าลีผีมันซอกแซก มันพาไปถืกแล้วกี้นี่นะ แต่คือว่าเอื้อยแล้วคือว่าให้มาพี้เนาะ เออ มันอันเดียว หม่องที่ว่าเขาว่าหมอน้อยๆ ว่าเมื่อกี้เด้ เออ มีไปใหญ่ๆ แล้วอะ เออ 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 ลีผีเบงอะ อันนี้นครพะเพ็ง ไป ได้มากับไปสองหม่องเนาะ โอเค มันเข้าไปหันมันค่ำก่อน เฮาก็นอนอยู่นี้ โอเค บ่เป็นหยัง แล้วก็ออกพุ้น แล้วก็ออกเมือเลย จังว่ากัน 3 โมงเลยเด้พี่น้องเนาะ อันนี้ก็ได้ เออ งาม เราว่าตัวนี้งาม อันนี้ก็งาม อันนั้นก็ตกคือกัน น้ำตกคือกันนะ มา มันมีสองหม่อง แต่ว่ามันก็สายน้ำอันเดียวกันหั่นแหละ แม่น ความหมายว่าหั่นนะ แต่ว่ามันแค่มันคนละสถานที่ซื่อๆ โอเค ประมาณอีกสัก คิดว่าประมาณ 10 นาทีน่าจะฮอดพี่น้องเนาะ แต่ว่าก็ยังบ่มั่นใจว่ามันทางใดแนวใดจังใด ต้องไปเบิ่งตัวจริงนำกัน โดย ไปพี่น้องไป เดินทาง โดยมันบ่มีไผเคยมาเด้ เออ นอนสบายอีหลีนี่ สบายดี สบายดี บ๊ายบาย บ๊ายบาย บ๊ายบาย